กราบสวัสดีเอฟซีทางช่องของสงกรานต์ค่ะ ในมื้อนี้จะพามาตำลาวกับเซียนผาสุก ในวันที่ 6 กรกฎาคม 69 วันที่ 3 กรกฎาคม 69 นะคะ เลขวิ่งเพิ่นบ่ผิดหวังเด้อค่ะ เพิ่นให้ 0 ก็มา 03 นะคะ ทางเฮา ส่วน 5 ไปทางอุบลค่ะพี่น้อง 5 ไปทางอุบลเด้อค่ะ ทางอุบลก็บ่ผิดหวังนะคะ ให้ 5 ก็ไป 59 นะคะ ส่วนทางเฮา 0 ก็มา 03 ค่ะ เอา วันจันทร์นี้ วันที่ 6 กรกฎาคม 69 จะเป็นตัวใด ขอคนละไลค์คนละแชร์ให้กับเซียนผาสุกเหมือนเดิมค่ะ จะเป็นตัวใดนั้น เฮาไปรับชมรับฟังกันได้เลยค่ะ ครับแม่ครับ ค่ะ สวัสดีค่ะ แม่นอันเซียนโทรมาบ่ค่ะ โทรไปอยู่ ค่ะ บ่ ข่อยว่าสิเอาอันแนวทางของต่างแดนให้ซั่นดอก ค่ะ พอดีตัดคลิปอยู่ค่ะ ก็เลยบ่แล้วง่าย เลขวันที่ 3 น่ะเนาะ วันศุกร์ วันสุดสัปดาห์น่ะก็เอาแต่เลขวิ่งแล้วเด้อ ค่ะ เลขวิ่งเข้าเทิง เพราะว่าจับให้มันบ่ถึงซ่า จับให้ฮอดแค่ 04 จับความ ค่ะ ตัววิ่งของเซียนบางหนึ่งหันมันเข้า 0 เนาะ เข้าแต่ 0 แต่ว่าทาง 5 นี่ไปทางอุบล ไปทางอุบลเหมือนซุมนั่น 595 หมู่นั่น 950 ตัดเล่นมันก็จะไปทางอุบลเนาะ 95 นี่ค่ะ 0 ผมก็เฮ็ดไว้อยู่ดอก 59 แต่มันก็บ่มาถึงทางเฮาดอก ไปอยู่ทางพุ้น ค่ะ เอาค่ะ เทื่อเพิ่นคนทางอุบลเบิ่งนำ คันทางอุบลเบิ่งนำเพิ่นอาจจะไปจับตัวนี้ เพิ่นอาจจะได้ นี่ก็มีผู้ทักมาอยู่ ขอทางอุบลก็มีอยู่เด้ค่ะ ผู้ทักมาอยู่เด้ มีแล้วค่ะ เอฟซีเพิ่นโอ้ ผมก็ดีใจนำอยู่ ค่ะ เฮาต้องเว้าไปสองทางเนาะ ว่ามันก็มีสิทธิ์ไปทั้งใดทั้งสองทาง คือว่า ค่ะ ไปวันจันทร์ตั้งต้นไม้ล่ะ คือว่าจะเข้าอยู่ดอก เพราะว่ามัน ที่จริงเลขมันมีอยู่ แต่ผมจับให้บ่ถืกซื่อๆ นี่ล่ะ เป็นนำผมนี่ล่ะ แต่ที่ไหนมันออกมาแล้วนี่ล่ะ ค่ะ บ่เป็นหยังดอกค่ะ มันมีสิทธิ์เข้าหลุดทุกคนล่ะค่ะ ทุกอาจารย์ค่ะ แต่ว่ายังไงเลขวิ่งบ่หลุด ค่ะ เลขวิ่งก็บ่หลุด ก็ถือว่าให้เขาเจ้าไปรูดเอา ทำได้ได เพราะว่าในวันที่นั่นเนาะ อันนั้นวันที่ 2 เนาะ เลขมันเข้า 49 94 อยู่ ค่ะ วันที่ 3 นี่ เอฟซีผู้คนเบิ่งในวันที่ 2 มันก็สิมาซื้อซะแหล้ว ว่านี่มันก็หลุดนี่แหละ คือทำตอนนี้ได้ มันบ่หลายตัวดอกค่ะ เดี๋ยวเพิ่นจับทิศจับทางถืกค่ะ ให้เพิ่นขึ้นเพิ่นลงเอาค่ะ ขึ้นแต้มแป๊บเพิ่นก็อาจจะได้อยู่ดอก ค่ะ นักกันนี้กันบ่หลาย บางหันมันก็ลงแต้มเนาะ ให้ 04 ออก 03 นั่นแหละ ขึ้นแต้มลงแต้ม แต่ว่า 92 มันก็อยู่นำ 26 นี่ล่ะ ค่ะ เพราะว่าผมให้ 26 ก็อยู่ แต่ว่าคันเพิ่นบ่ปิ้นก็บ่มีเลขเข้าดอก ของเซียนมันมักจะเป็นแบบนี้ ให้พี่น้องเพิ่นพลิกแพลงเอาเนาะค่ะ มันจะเป็นแบบนี้ ก็ยอมรับอยู่ดอกว่าก็แพ้เลขผู้เพิ่นมีเซนส์อยู่เด้ ผู้เพิ่นมีเซนส์ เพิ่นถามเพิ่นหยังเพิ่นก็คิวเนาะแอดเนาะ หาคิว หาบ่คิวคือกันนั่นล่ะค่ะ มันก็พอมีเซนส์นี่ล่ะ พอมันมี ฝันเลขเกี่ยวเบอร์เจ้าของอิหยังฝันก็จื่อบ่ได้แอดเอ้ย ค่ะ ค่ะ เอา เฮาวิ่งเลยค่ะบัดนี้ แอดเขียนวันที่แล้วบ่นี่ ค่ะ เอาไปเลยเนาะซั่นเนาะ ค่ะ เอาจังซี่เด้อ เดี๋ยวนี้เลขเนี่ยผมสิบ่ถือว่าเป็นเลขวิ่ง ผมสิว่าเป็นเลขตัวเด่นเด้อ ว่าตัวเด่นแม่นบ่ค่ะ 3 เด่น 5 6 7 เด่นสามตัว เด่น 5 6 7 ผมสิเน้น 5 ค่ะ ยังมี 7 นำ ที่จริงมันก็ยังวิ่ง 6 กับ 7 นี่ล่ะ บาดนี้ 7 ยังวิ่งกัน 5 กับ 6 มันมี 7 เขาก็เก่งอะนะ แอดผมก็เลยเอาว่าเป็นตัวเด่นซะ ค่ะ สามตัวนี่วันต่อไป นั่นล่ะ เฮ็ดแบบนี้ก็ได้นะคะ เป็นตัวเด่นล่ะ เฮาก็วิ่งแค่ตัวเดียวหรือจั่งใดนี่ก็ได้ สิเบิ่งง่ายอยู่ มันก็จะอยู่ในนี่อยู่ จับคู่หกชุดเด้อ ค่ะ มี 51 51 50 50 52 52 62 62 72 72 20 20 ก็สิเน้นเอาเลขหมด เลข เลขสามตัวแม่นบ่ค่ะ แต่ว่าผมเอาเบิ้ลไปข้างหน้าเด้อ แต่เพิ่นมาขาด เพิ่นหาเอา ค่ะ ตัวแรก 52 เนี่ย แม่นหยังก็ค่ะ 2 552 โอ้ย เสียงมันขาด ขยันสัก วันนี้ตัวที่สอง 550 นี่ล่ะ บัดยามบอกเลขกันนี่ล่ะ มันเป็น ก็ถามซักกันเอา เพราะว่าเครื่องเฮาบ่ดีปานใด 552 552 กับ 550 552 550 สองชุด เป็นเลขสามชุดบ่ค่ะนี่ บ่ เป็นเลขสองชุด เฉพาะอันเลขสามตัวมีสองชุดเท่านี้ เอาติ บ่แม่น 551 แม่นบ่ค่ะ อัน บ่ เอา 552 กับ 550 นี่แหละ เสียงมันเป็นจั่งซี้ล่ะ จะมีสิทธิ์คือกัน โอ้ เอาแต่ 552 กับ 550 หรือสิแอดสิเอาเป็น 551 นำก็ได้ เอาอัน ก็ได้ยินท่าที่แรกว่า 551 ล่ะ เอาโลด เอาโลดแอด เนาะ 351 อันนั้นถือมันออกจั่งซั่น ค่ะ เอาโลดเนาะ สามตัวสามหาง แต่ว่าผมเน้นตัวนี้เลยเด้อ เน้น 52 เน้น 52 ตัวที่สอง ระหว่าง 50 กับ 51 นี่เน้นตัวใดครับ เอา 50 นี่แหละครับ เอา 50 เป็นเน้นสองหาง เน้นสองหาง เลขสามตัวผมบ่เน้นแน่เด้อ เพราะว่าผมเอาออกมาจากเลขสองตัวหั้น เป็นหลักร้อย เป็นห้า เขาใส่ซื่อๆ ค่ะ บางเทื่อพ่อๆ แม่ๆ เพิ่นบ่ชอบเลขเบิ้ลจั่งซี้ คือผมให้เพิ่นเอาหาบเด้อ ถ้าเพิ่นชอบเลขผมอยู่น่ะ เพราะว่าผมคาดว่าเลขงวดนี้ถ้าบ่เบิ้ลก็ต้องหาบละ เพราะว่าเลขต่างแดนมันก็เป็นจั่งใดก็เป็นไปได้เนาะ ไอ้เนาะ ค่ะ เอาลองทวนเบิ่งแหน่ ก็วิ่งบนล่าง หรือว่าเด่นเนาะ เด่นบนล่าง วิ่ง ถ้าวิ่งมันสิสองตัว ค่ะ ตัวหนึ่งนี่นะ อันนี้มันสามตัว ถือว่าเป็นตัวเด่นต่อไป เอาเป็นตัวเด่น 5 6 7 แต่ว่าให้หนักห้า คือวิ่งห้าเนาะค่ะเนาะ วิ่งห้าแล้วเน้นห้า แล้วที่จริงก็จะวิ่งตัวเดียวนี่แหละ คูโรคูละ แล้วก็จับคู่มี 51 50 52 62 72 20 ครับ ค่ะ เน้นที่ 50 กับ 52 เนาะค่ะ สามตัว ได้เขียน 551 ก่อนเด้อค่ะ ก็เลยเอา 551 552 550 ครับ ค่ะ ก็เลยเซียนว่าบ่เอา 551 มันได้เขียนก่อน ได้ยินแหมค่ะ ได้ยินว่าจั่งซั้น ก็เพราะว่า 51 นี่ก็เด่นละ ที่จริงใจผมก็อยากเน้นให้ฮอดสามตัวพุ้น แต่มันหังจะหลายไป แต่ว่าอย่าลืมเป็นบนล่างมันแน่เด้อ เลขมันผมบ่ได้ปรับหลายปานใดอะ ค่ะ แต่ว่าถามว่าชอบบนตัวใด ชอบล่างตัวใด ในใจผมน่ะคือชอบล่างหลายกว่า คือเลขติดสอง เงินผมมักไปทางล่างแฮงอยู่ ค่ะ ถ้ามาบนนี่คงจะบ่หนี 50 51 ดอก ได้นี่ ค่ะ เลขผมมันเด่นมาห้า เด่นกว่าหมู่น่ะ 6 กับ 7 ยังเป็นรองอยู่อะนะ ค่ะ แต่ว่าผมบ่ได้จับ 6 ใส่ 5 เด้อ 7 ใส่ 5 ผมก็บ่ได้จับ ให้เอฟซีเพิ่นจับใส่เอา ถ้าเพิ่นชอบนะ มันก็มีสิทธิ์ออกเด้อ เด้อ ค่ะ เลขวิ่งนะ เพราะว่ามันในตัวเด่นมันมีอยู่สามตัวนะ มันมีสิทธิ์วิ่งกันได้ ค่ะ นั่นล่ะ ผมก็ทั้งมวลอยู่ตรงนี้แหละเด้อ ค่ะ ของตัดแน่นอน ค่ะ คุณพ่อคุณแม่เอฟซีผู้เขามาเบิ่งก็ขอให้นี่ละ มีโชคในวันจันทร์เฮานี่ละ ให้อยู่ดีมีแฮง ร่ำรวยร่ำรวยนี่ละ ค่ะ โชคดีทุกคน สวัสดีครับ โชคดีครับ ค่ะ สวัสดีค่ะ ค่ะ วันที่ 3 เซียนผาสุกนะคะ วันที่ 3 เซียนผาสุก เพิ่นกะจับลงแต้มนะคะ เพิ่นจับให้ 04 ก็ออก 03 แต่ว่าเลขวิ่งเพิ่นไป เพิ่นมาทางเฮาก็คือจั่ง คือ 0 นะคะ มา 03 นะคะ ส่วนเลขวิ่งเพิ่น 5 ไปทางอุบลเด้อค่ะพี่น้อง 5 ไปทางอุบล เบิ่งค่ะ ทางอุบลออก 59 นะคะ ส่วนทางเฮาออก 03 อ่ะ บ่ผิดหวังค่ะพี่น้อง มื้อนี้ วันที่ 6 กรกฎาคม 69 ตำลาวนะคะ ตำลาวของเซียนผาสุกนะคะ เพิ่นให้เลขเด่นเลยค่ะ บ่แม่นเลขวิ่ง วิ่งตัวเดียวคือ 5 เด้อค่ะ แต่ว่าเลขเด่นเพิ่นให้ 3 ตัวเลย คือ 5 กับ 6 กับ 7 นะคะ พี่น้อง แต่เพิ่นให้วิ่งรูด 5 นะคะ จับคู่ เลข 3 ตัว 551 552 550 นะคะ อันนี้เพิ่นบ่เน้นนะคะ เลข 3 ตัวเพิ่นมาเน้นนี่ค่ะ เพิ่นมาเน้นเลข 2 ตัว มาเน้นเลข 2 ตัวคือ 51 เพิ่นมาให้ 51 50 52 62 72 20 นะคะ เพิ่นเน้นที่ 50 กับ 52 เด้อค่ะ พี่น้อง นี่ค่ะ เลข 3 ตัวมี 3 หาง แคปหน้าจอค่ะ ขอให้โชคให้หมานกับเซียนผาสุกนะคะ อย่าถิ่มอย่าป๋า ตำลาว วันที่ 6 กรกฎาคม 69 ค่ะ ขอให้เฮงๆ ปังๆ นะคะ โชคหมานค่ะ สวัสดีค่ะ